สวัสดีค่ะ สวัสดีทุกๆคนเนาะค่ะ จ้า มื้อนี้มาพ้อกับลำไยอีกเช่นเคยค่ะ ทุกคน อยู่ก่อน อยู่ก่อน มื้อนี้มาเจอกันกับน้องหมาลาเต้นะคะ แล้วก็อ้ายชายค่ะ อ้ายชายสวัสดีทุกคนนะคะ คือเป็นตาเมื่อยแท้มื้อนี้ ภารกิจเยอะ เอ๊ะ นะ พ่อลูก อ๋อ เออ คือกอดกันคักแท้พ่อลูก ฮะ พ่อดูก่อนเล็บ ดูเล็บก่อน เอ้า นี่พ่อดูเล็บเลย มาอัปเดตนะคะเนาะ เอ๊ะ น้องหมาลาเต้ค่ะทุกคน กับพ่อเพิ่น เมื่อยละ ไปแล้ว เอ้า เต้ไปไหน เมื่อย ยืนกินหญ้า ไปหากินหญ้าแล้วค่ะ เอ้า เต้ เต้ มาเร็ว เป็นจั่งใดอ้ายชายมื้อนี้เจ้า เอ้า บักนี่ เพิ่งไปคำตากล้ามา ไปเฮ็ดหยัง ไปซื้อเสื้อทำงาน ไปซื้อเสื้อทำงาน เสื้อทำงานมันเหลือน้อย อุ้ย ซื้อแต่เสื้อทำงานค่ะทุกคน ซื้อจักรอบละติ เสื้อทำงาน สามรอบ อันนี้ซื้อยกโหลเลย ซื้อยกโหลเลยนะคะ ไปซื้อเสื้อยกโหลเลยค่ะทุกคน เต้ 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 อิสราเต้ ไปลูก มานี่ อิสราเต้ ก่อนนะ ลาเต้กับโกโก้ โกโก้ไม่มาใส่ปลอกคอละลูก แล้วก็ใส่ไป ใส่ปลอกคอเร็ว น่าเก็บเต็มเลย ตัวเบ้อเร่อเลย แผลยังไม่หายเลย มันเข้ากัดทำไม ถืกกัด หลังกัดไปก่อนเลย ไม่ต้องปล่อย เดี๋ยวเจ๊เหยียบคำใครใช่ไหม หายส้มดิบเหรอ อิสราเต้ ส้มดิบกัดเหรอ เสียงอะไร วอร์ม เสียงประตู นี่หรอ บรรยากาศยามมื้อแลงค่ะทุกคน เออ ลมพัดเย็นดีอยู่มื้อนี้ มื้อนี้ฝนบ่ตกค่ะ คิดว่าฝนสิตก บ่ตก สายรีบหยอด ฟ้าวหยอดน้ำกรดว่าซั่นอ้ายชาย ที่ไหนได้ มันเมฆมา มันหลอก มันไม่ตก เมฆมา แต่ว่าเบิ่งในอันนั้นน่ะ เพิ่นว่าประมาณ 60 เปอร์เซ็นต์นะคะ เดี๋ยวพรุ่งนี้ไม่รู้จะได้กรีดไหม ใส่กรีดสวนใหญ่ มื้ออื่นบ่ได้กรีดดอก กรีดมื้อฮื้อ กรีดมื้อเว้นมื้อ แม่นบ่ กรีดวันเว้นวัน เอ้ย อย่าไปนะ อย่าไป ไหนพ่อดูดิ มีสัตว์ประหลาดไหม พ่อดูดิ ที่ขามีสัตว์ประหลาดไหม โกโก้ เข้ามาเด้อ โกโก้ มันชอบไป ไหนพ่อดูดิ มีสัตว์ประหลาดไหม ฮะ มีที่หางเหรอ ไหนพ่อดูดิ ไหนพ่อดูดิ ตรงไหน มาแล้ว โกโก้ เข้ามาแล้ว ชอบมีสัตว์ประหลาด นอนตรงนี้ นอนตรงนี้ พ่อดูดิ ที่ท้องไง เออ โอเคเนาะค่ะทุกคน สำหรับคลิปนี้น้ำเมียก็นำมาฝากไว้ส่ำนี้เนาะค่ะ น้ำเมียขอบคุณทุกคนที่เข้ามารับชมติดตามเป็นกำลังใจกับลำไยค่ะ ขอบคุณมากๆ เลยค่ะ เดี๋ยวไว้เจอกันคลิปหน้าเนาะค่ะ สำหรับคลิปนี้สวัสดีค่ะ บ๊ายบาย